안녕하세요. CC 있으니까 꼭 켜세요. 슬기의 홀로 집에. 오늘은 조용한 여름날이에요. 아빠는 출장 때문에 집에 없어요. 엄마도 중요한 약속이 있어서 집을 나가야 해요. 사실 엄마는 슬기를 같이 데려가고 싶었는데 슬기가 싫다고 했어요. 저 집에 있고 싶어요, 엄마. 엄마가 물었어요. 집에 혼자 있어도 괜찮아? 괜찮아요. 저 집에 혼자 있을 수 있어요. 엄마는 조금 걱정했어요. 그래도 슬기는 계속 말했어요. 저 혼자 잘할 수 있어요. 결국 엄마는 찬성했어요. 엄마는 나가기 전에 슬기에게 몇 가지를 말했어요. 슬기야, 엄마 말 잘 들어야 해. 문 절대 열지 마. 가스레인지 쓰지 마. 무서운 영상 보지 마. 무슨 일 있으면 바로 전화해. 슬기는 고개를 크게 끄덕였어요. 그래서 엄마는 집을 나갔어요. 슬기는 바로 숙제를 했어요. 수학 숙제였는데 쉽지 않았어요. 문제 하나하나 풀다 보니 어느새 2시간이 훌쩍 지나갔어요. 숙제를 끝내고 슬기는 배가 고팠어요. 그래서 부엌으로 갔어요. 엄마가 가스레인지는 쓰지 말라고 했는데 그럼 뭘 먹지? 슬기는 냉장고를 열었어요. 딸기 샌드위치 만들까? 냉장고에 재료가 다 있었어요. 슬기는 딸기를 꺼냈어요. 빵도 꺼냈어요. 생크림도 꺼냈어요. 우선 딸기를 씻었어요. 그리고 조심조심 딸기를 잘랐어요. 그런데 손을 살짝 베었어요. 슬기는 밴드를 붙였어요. 그때 엄마에게 전화가 왔어요. 슬기야, 괜찮아? 응, 괜찮아요. 손 다친 거 아니지? 슬기는 속으로 생각했어요. 어? 엄마는 어떻게 알았지? 하지만 슬기는 거짓말을 했어요. 아니에요. 저 잘 있어요. 저 이제 다 컸어요, 엄마. 혼자서도 잘할 수 있어요. 사실 엄마는 CCTV로 보고 있었어요. 하지만 슬기는 그 사실을 모르고 다시 샌드위치를 만들었어요. 잠시 후 딸기 샌드위치를 완성했어요. 슬기는 만화책을 보면서 먹었어요. 시간이 또 흘렀어요. 슬기는 점점 지루해졌어요. 그때 갑자기 엄마가 전화했어요. 슬기야, 지금 엄마 집에 가는 길이니까 조금만 기다려. 네, 엄마. 걱정하지 마세요. 엄마를 기다리는 동안 슬기는 TV를 보기로 했어요. TV를 켰는데 갑자기 무서운 영화가 나왔어요. 아! 슬기는 TV를 끄고 방으로 급히 뛰어갔어요. 그런데 갑자기 거실에서 이상한 소리가 들렸어요. 뭐야? 이게 무슨 소리지? 소리는 점점 가까워졌어요. 슬기는 무서워서 커튼 뒤로 숨었어요. 설마 괴물은 아니겠지? 슬기는 눈을 꼭 가렸어요. 심장이 쿵쿵 뛰었어요. 슬기는 숨을 참고 눈을 살짝 떴는데 로봇 청소기였어요. 그때 엄마가 집에 왔어요. 슬기야, 뭐해? 설마 무구 청소기 때문에 무서웠어? 슬기는 얼굴이 빨개졌어요. 이야기 재밌었죠? 좋아요와 구독 눌러주세요.